อแป๊บนึงนะคะฮัลโหลมิงกะลาบ้าปังเกายอกเบียคู่มายอกดาอะคูพี่สาวสียอกนี่บาเดพี่สาวเยซาตอกใส่มาลาพี่รอมาคอมเมนต์ซาเดดาบิวอลุชินะซันโดกะอะคูพี่สาวก็ตั้วพี่รอมาสุตองเมเนาะแกตัดลาแกบาพี่สาวสีมาสุตองเมเนาะเตเลโนเนาะซันก็เลยอะคูอะรอพี่สาวก็ตะตะยะเหมี่ยวกออลุชินาเลยยะเดลุชินาเลยเปียวมาสอยดออဘလိုပြောမှာလဲလိုချင်တာလဲကိုကအဲ့လိုမျိုးရခဲ့တာတဲ့ဖြစ်တဲ့အတွက်ဆူတောင်းပြည့်တယ်ပေါ့နော်အဲ့တဲ့ကြောင့်ဆန်ကနောက်တစ်ခါပေါ့နော်ဖိစာကိုဆိုင်မှာလာပြီးတော့မှာသမင်းလာစားရတယ်ပြီးသွားလို့ရှိရင်ဖိစာကိုဆိုင်မှာဖိစာကိုတော့ပြီးတော့ကတော့မှာပေါ့နော်ဆူတောင်းမယ်နော်အတူတူဆူတောင်းမယ်တဲ့လို့တက်လာခဲ့နော်အာဗီဒီယိုလေးကိုလည်း share ပြီးတော့အားပေးပါအောင်နော်အခုမှဘန်ကောက်ရောက်တာအခုမှရောက်တာကြည့်ပါအောင်စပိန်တွေအခုဖိစာကိုသွားမယ်ဖိစာသွားမယ်ဒါကတော့ဖိစာရဲ့ဆိုင်ပြမယ်နော်အရှိပဲဒါတော်များများတော့ရောက်ဖူးကြပါတယ်ဒီနေရာလေးကတော့ဒါကတော့မရောက်ဖူးတဲ့အသေးလေးတို့အတွက်ပေါ့နော်ဒီမမဆန်ရဲ့ follower မှာရှိတဲ့အသေးလေးအကုန်လုံးပေါ့နော်တွေ့ရအောင်ပေါ့နော်ဒါလေးပြမယ်ဖိစာဆိုင်ပြမယ်ဒါကတော့ဆိုင်ရဲ့အဝင်ဝဒါဆိုင်ဝင်ဝဒါဆိုင်ဝင်ဝဒါဆိုင်ဝင်ဝဒါတော့ဆိုင်ရဲ့အဝင်ဝမဆန်တော့ကအဲတထောက်တရာမင်္ဂလာပါနော်ဒါတော့ဆိုင်ရဲ့အဝင်ဝကိုတို့တွေကသမင်းမှားထားပြီးွားပြီးအထဲမှာအခုကကြတော့သမင်းကစောက်နေရင်နဲ့ဖိစာကိုစီကိုအရင်သွားပါတယ်ဖိစာမှာဆူတောင်းမယ်နော်ကဲဘသူတွေပါဆူတောင်းချင်းလဲဒါကတော့ဘလို့ပြောမှလဲဟိုဒါကတော့ကိုယုံကြည်လို့ရှိရင်တော့ကိုကสุดตองบ่เลยไอ้ละမျိုးตีโหลาลุชิเนาะอกုံลงยองจีได้หลูเลยไปลาบ่เนาะไอ้ละမျိုးไม่ตูจောက်เลยเนาะหลูเตียวเตียวมาซ้ําๆส่วนเลยตะเกยยองจีได้ตะเกยสุดตองแค่ได้ตะเกยเลยสุดตองปิดเลยบ่เนาะตะเกยเลยยองได้ตัวเมียเราไม่ตีซ้ําတော့ตะเกยยองได้จ้ะเนาะตะคอกต่อပြီးတော့มากระด้อมั้ยสุดตองมั้ยเนาะโอเคตูๆจิอยากอ๋อเนาะตะแบกขาจောက်ลุชิเองเนาะไทม์แบกด้วยอมยาจิหมกโพฤหมกโพฤแม้ผอกไปมั้ยไอ้ห่านี้ก็ไลฟ์ทริปอ๋อแม่เนาะทอกเลียมิงลาบาเนาะกิ๊กกิ๊กกาปุปุนี่ไงเออกิ๊กกาปุปุตาไปตุ้ยเหรอ60หญ่อพอไอ้พอนะที่นามกันเลยมะกิ๊กกาปุปุตาหมกไปตอยเกทฮะเออกิ๊กไปตาไปอุสปุปุมาเออสปุปุกิ๊กสปุปุกะအခုကတော့1500မင်္ဂလာပါเนาะအခုကတော့ဒါဖိစာအောင်မှာပူစော်ဖို့အတွက်ပေါ့เนาะဖိစာမှာပူစော်ဖို့အတွက်ဆန်ကတာလေးကိုဝယ်ထားတယ်အဲ့ကျွန်တော်ကောက်မှာဆော့ကောက်အေးจุดละกาอันนี้ที่วางที่รถหรือกระเป๋าก็ได้อย่างเงี้ยเหรอจุดละทานน้ําน้ํามันก็ไม่ชอบกินเออตาတော့อสาง99บาทอะไรเออกินบาทตาတော့อสางตาဖိစာเอาป่องป่ะเนาะตาอสางตาอสางไอ้แค่มาส่องโหยากาได้มาส่องโหยาป่ะဒါတော့ဆန်ကတာလေးကိုတက်လှူမှာပေါ့နော်ကဲအားလုံးပဲနော်အခုအတူတူဆူတောင်းကြမယ်နော်လာခဲ့နော်အားလုံးပဲမင်္ဂလာပါထိုင်းကနေကြည့်တဲ့လူတွေရှိလားထိုင်းမှာရှိတဲ့တဲတဲ့အကုန်လုံးနော်ဂျေစုပါအလုတ်တဲ့အစင်ပြေးချင်တဲ့ဆန်ကလေဆန်ကအလုတ်ကဆက်တိုက်ပဲအလုတ်ကဆက်တိုက်ပဲလတိုင်းအလုတ်ကဆက်တိုက်ပဲအလုတ်ဆက်တိုက်ဒီလာမှာဆိုရင်လေတီလာมาဆိုရင်လဲဆူတောင်းလူချင်းမဲ့ဟာနေပေါ့เนาะဆူတောင်းခဲ့တယ်တကယ်ရတယ်နောက်တော့ဒီมาဆိုရင်လဲအလုတ်တွေအများကြီးဆူတောင်းခဲ့တယ်ပေါ့เนาะထိုင်းมาဆိုရင်လဲကိုကဂျိုမမြင်ထားတဲ့အလုတ်တွေပေါ့เนาะထိုင်းมาဆိုရင်ဂျိုမမြင်ထားတဲ့အလုတ်တွေကိုလဲလာတောင်းတယ်တကယ်ကိုရခဲ့တယ်အဲ့တော့ကြောင့်အခုကထိုင်းပြန်လာခဲ့တယ်ပေါ့เนาะတကယ်လဲဘာပြောမှလဲဒါမဲ့တကယ်ရဖူးတဲ့လူတွေတကယ်ဆူတောင်းပြီးတဲ့လူတွေတကယ်ခံစားခဲ့ဘူးတဲ့လူဆိုတာအတိဆုံးပဲဆန်းဆိုတာတကယ်ယုံတယ်အဲကြောင့်တော့အတူတူအဆောင်လေးသမီးကိုတခုဝယ်ခဲ့ပေးတယ်ဟုတ်ကဲ့ပါတဲလေးရေအခုကကြတော့လူကကြတော့အရင်မရှိဘူးဒါမဲ့လာကြတယ်နည်းနည်းစီလာကြတယ်ပေါ့နော်ဒါပြီးတော့လို့ရှိရင်တော့နေဆန်းကပုံတင်ပေးမယ်နော်ချက်ချင်းပုံတင်မယ်ပုံရိုက်ပေးမယ်ပုံကလူချင်းမဲ့တူတာအကုန်လုံးစိတ်ပြီးတော့ယူသွားလို့ရတယ်နော်ပေါင်ကအခုတော့ရိုက်ပြင်မယ်ပိစာအောင်စီမှာပေါ့နော်အားလုံးပဲနော်ကိုကိုကြည့်တဲ့ကိုရဲ့ပြည့်တက်တဲ့အကောင်လုံးပေါ့နော်နောက်ထဲဒီထက်မကဆန်လည်းဒီထက်မကပြည့်တက်တဲ့အများကြီးရပါစေလို့လဲဆုတောင်းတယ်အခုကြည့်တဲ့ပြည့်တက်တဲ့အကောင်လုံးပေါ့နော်အစင်ပြေတာရှိလို့ရှိရင်လည်းအကောင်လုံးအစင်ပြေပါစေနော်အားလုံးကိုင်လည်းအစင်ပြေပါစေနော်မဆန်အကောင်လုံးကိုဆုတောင်းပေးပါတယ်နော်အဲ့ဒီဗာလဲပိစာအောင်စီမှာအကောင်လုံးဆုတောင်းပေးမယ်နော်1500မင်္ဂလာပါနော်မင်္ဂလာပါနော်အခုမှရောက်တာဆန်းကထိုင်းကိုဆူတောင်းတိုင်းပေါ့နော်ထိုင်းမှာအလုတ်ရ
อลุบเดปอล่ะอลุบย่ามั้ยส่วนเนาะลียินลียินอ่ะนี่เส้นลาเนี่ยพี่สาวสิยินลาเนี่ยพี่สาวใส่มาตั้วอาไปเลยพี่สาวก็ละกระโดดเลยไอ้ละမျိုးลียินปออ่ะนี่เส้นลาเนี่ยเบ้มาไม่เปลี่ยนอาแค่มาเปลี่ยนตัวพี่สาวสิโออยิงอู้ซ้องละกระโดดอ่ะไอ้ละမျိုးปอเนาะหลบยอมมาเลยตาก็เตียวเนี่ยเตียวเนี่ยอ่ะจ้ะรอหลบยอมมาเลยเตียวเนี่ยเตียวอ่ะจ้ะรอโหอ่ะพอไม่ตูจ้ะเลยเนาะไม่ตูจ้ะเลยแล้วสว่าจ้ะรอมะยုံเนี่ยหลุยได้ชิดเด้ตาก็โกปอมไปหมู่ตีอ่ะเลยเนาะโกยုံลงชิดเนี่ยลาพี่တော့มาไอ้เหล่าမျိုးพอลาพี่တော့ลาพี่တော့มาดีสุตองโพลาพี่တော့มาโหอเซมเปลี่ยนแม่หลุยတော့ตั้วส่วนแล้วตับป่องแท้มาแล้วสุตองจ้ะบาเด้ไอ้เหล่าမျိုးพอเนาะอลุเตอเซมเปลี่ยนมาไอ้หลุล่ะเข้าเลยโหราก็เป็นความเชื่อของผมตัวเราอสังว่าเราสันโดแหวแหวทาพี่วาพี่เนาะโอเคเจซุหมายขึ้นมาเด้เท่า400มิงลาบานเนาะโหราตะแบกขาจาลุชื่อเองเนาะมาสังกะไทม์แบ็คด้วยอะมาจิแม้ผอกไปมั้ยตะแบกขาญะป้ายเนาะลาจิอုံเนาะลาจิมาล่ะเปียวโอเคเนาะไอ้สรตั้วอย่างไอ้สรตั้วอย่างเนาะพี่สาวตั้วอย่างเนาะแกอตุดูสุตองมั้ยเนาะลาลาเก็บบาเนาะအတူအားကြတော့လေစိုင်းရဲ့ post ကိုတပ်ပုံတင်ထားတဲ့ post ရှိတယ်ကွာတပ်ပုံတင်ထားတဲ့ post ရှိတယ်အဲ့ဒါလေးကို share ပြီးတော့အဖွားကြည့်နေပါလေခါရတဲ့မိုးကြီးတပွဲမောင်ညောင်စန်းတော့အမေလေးကြည့်နေပါလေစန်းတော့အမေလေးကြည့်ပါလေစန်းတော့အမေလေမမစန်းတော့အမေလေအမြဲတမ်းအမြဲတမ်းကြမ်းမရေကောင်းပြီးတော့မှအမြဲတမ်းပျော်ရွှင်နိုင်ပါစေလို့ကို့အမေလေးကိုပရမအုပ်ဆောင်ဆုတောင်းလိုက်ပါတယ်ပြီးသွားလို့ရှိရင်ဒါခုကြည့်တဲ့ပရိသတ်တွေအကုန်လုံးပေါ့နော်တဲလေးချစ်လေးတော့အကုန်လုံးเนาะအကုန်လုံးအဆင်ပြေပါစေအလုတ်ကင်ဆင်ပြေပါစေကြမ်းမရေအမြဲတမ်းကောင်းပါစေเนาะဒီတစ်ခေါက်ထိုင်းလာတာဒီတစ်ခေါက်ပန်ကောက်လာတာအမေကိုလည်းကျေးဇူးအများကြီးတင်တယ်အမေကပတ်စံအများကြီးပေးတယ်ပေါ့နော်ပတ်စံအများကြီးပေးတယ် shopping ထွက်ပေါ်အတွက်ပေါ့ပြီးမှကြောအောင်မယ်ကိုအမေဘယ်လောက်ထိကိုကိုချစ်လဲဆိုတာ okay အဲ့ဆိုတော့ဖိဆောက်စီသွားလိုက်မယ်နော်ဖိဆောက်စီသွားလိုက်မယ်စုတောင်းကြမယ်လေနော်တူတူနော်လာကြည့်တဲ့တဲ့အကုန်လုံးနော်စုတောင်းကြမယ်နော်ကဲလာမယ်လူရှင်းနေပြီလာဟာမောကလာတဲ့အတော်ကိုချစ်လူရှင်းနေပြီဟဲ့တော့ครับตักๆตักๆนี่นะเอาคลอกนอกกลางแกยောက်บ่พี่เนาะติมาลูกหลานน่ะตักๆ แกติมาเนาะเจซุหมายกินบาร์เดเจซุหมายกินบาร์เดวิดีโอเลโอเลอเมียนาลาฉิเปโซเลเจซุหมายกินบาร์เดเนาะแกเท่าไรมิงลาบาอะตะชั่วอาจารอเลซันอนีกะปะเมเนาะซันอนีกะปะมาตะชั่วอาจารอติมาท้ายกะหลูเลโซยินะดีกะหลูเลโซยินตรุออติปาเลกะแนนุฉิจาเดพี่สาวเยญะหน่าปอมากะแนนุฉิจาเดอะหลาเลติฉายฉิจาเมเนาะตูตูเนาะมองแล้วพี่หน้าละตายให้มันได้
คซึตองบิวาบิลาเตเรโลเลซึตองบาวิลาอาลองเบเนาะแล้วตูดิซึตองอย่างตักโกอัมเดญะคลานเราเนาะตักปองยายไล่ไปเนาะพี่เนาะตีตักปองดิติ่มไปเมเนาะไม่ใช่ให้เนี่ยไม่ใช่เนาะรับกาการรับก็เลยอารมณ์เบอะคุมาเบวินาจิได้ตูด้วยอตวนเนาะมาซันแทบยะไปเหมือนเนาะอันนี้ก็เล็บหยามเลยเนาะอารมณ์ด้วยอันนี้จะคู่ว่ารอแฟนคลับดูมาคอยเยอะมากให้ได้งานปังๆนะคะพี่สาวคะไอ้สุดละสายทุกข์ก็สายเทวินเหมือนเนาะพี่สาวสายกบยามเหมือนเนาะพี่สาวสายยามเหมือนเนาะพี่สาวสายอะไรไอ้แย่ไอ้ซาซาหรือไอ้แย่เก่าเนี่ยโอเคปวยอาชีพพี่สาวหนูเนาะพี่สาวสายมาต่อไปเราอาปีไหมให้ได้งานเยอะๆนะคะพี่สาวจ๋าได้งานเยอะๆได้เงินเยอะๆขอให้แม่ไม่ต้องจัดสาวใช่ขอให้ก่อนนะแม่เนี่ยขอให้สุขภาพเออใช่ที่ป้าป้าซีต้องขาดกองลมเนาะอันยังซ้องเปียกเปียกไปบาสิไปยောက်เนี่ยแหละสรอกคู่มาบังกาวบังกาวยောက်ตาสรพี่สาวสายตั้วมั้ยเนาะพี่สาวสายตั้วมั้ยเนาะสายแท้ปะมั้ยสายแท้มาเลยสายลุกท่าตลอดหล่าเลยไอ้อะไรนี่โดดิตะคู่ตั้วซ่ามั้ยสายมาหมาทาพี่วาไปตังกงดาวสาวตาเอาเยอะเลยเขาพึ่งสากันเขาหรอ
าวเต้นเก่งน้องสาวเต้นเก่งใครเหรอคนตาเฉยแต่ที่โกลโนาะปลายแล้วเขาเอาไปอากาศอยู่นอนก็ตาปลอมเหน่ามองวะตาขบะอะไรกันก็เลยโอปาไปกว่าถ่ายรูปจ้ะปองใช่ใหญ่ไหมพอจัดการอะไรก็ใส่ไปมัวบ้าก็มัวบ้าก็มัวบ้าก็ได้แล้วแหละค่ะสวยมากไปค่ะยาวมั้ยยาวกี่นะคะวางปากแตกกูมาท่าไรบ้านเราซื้อข้อใบกะเนาะขอคุยน้ำแข็งถ้าก้อนได้อีกเลยกินน้ำแข็งน้ำแข็งไม่จอดก่อนกูมาทำเมนไซอ่ะนะครับไปกูมาทำเมนไซอ่ะตู้เลยกลายมาเป็นเนาะกูมาทำเมนไซอ่ะเด้อายังซาตอกกองนะยังใจดูซันดูเป็นมาเนียเลยสุราปวดมองมากลองที่พราม9ไม่ใช่เนาะพราม9ในมดเราก็ทำแม็กกุนโดมาทำแม็กกุนโดพราม9มาโอเคปักลงน่ะเฮาดาปักลงน่ะมันจะสังเกตใจไอ้ซุนนี่ก็ไอ้ซูโร่แซมป่งเต็มไปหมดเนาะคุณน่ะเราทาได้ป่งเต็มไปหมดเนาะไอ้ซูโร่ตาลิไปเนาะตาเนาะขอไปขอบเพลงได้มั้ยขอก้อยมานะแล้วเช่นเตาอะไรมั้ย